아 맞다, 나 어제 영토전 끝나고 1시간밖에 못 잤어. 왜? 아니 그 업로드 한다고 영상 찾다가 그거 다시 한 번 더 돌려보고. 복귀하셨네, 복귀. 너도 대단하다. 아, 포각이 되게 진짜 이 맵은 풋쏘기 되게 좋다. 놓쳤다. 어? 얘는 두 번 썼는데 왜 못 맞춰? 뭐 쏘지? 시야 좀 한번 따볼까? 헛. 오케이, 얘들 B쪽에 농민임. 일단 견제병력 보이는 거. 뛸래? 컴온. 그 알렉산더님하고 얘기해서 해. 나 거기 없어. 알았어. 나 친척 아니야. 아예 그냥 보고서 돌리고 바꿔도 돼. 오케이, 나 야, 몸만 가자. 야, 창들 와. 창들 컴온. 창들 3명. 병력 안 들고 와도 돼. 그냥 몸만 와. 보고서부터 돌린다. 비는 밟지 말고. 컴온. 우리 빨리 해줘야 돼. 안 그러면 우리 애들 손해봐. 나 따라와. 아니 아주 보라말에 그냥 창이라고 존나 빨리 가는 거거든. 빨리 하라니까. 보고서 이거 3명 왔었으면 다 돌렸어. 어? 지금이면 다 돌렸다고. 보고서 3명이 얼마나 빨리 돌리는데. 보라말이라고 신체 꼽자. 일이야. 뭐 아닌데? 한 명 뽑고 있어. 견제할 테니까. 모르겠네. 오케이, 됐어. 아, 뽑자. 이제야겠지. 나 깽판 치러 간다. 응. 야, 우리 편 왔다. 우리 하는 거 보고 재밌어갖고 왔네. 사운드 한 명. 야 저기 뭐 온다. 기마. 와라. 나 괜찮아, 오라 그래. 나 진짜. 기마 패스한다, 패스. 완전 힘들었다. 졸기. 신책이야, 신책. 우리는 졸긴데? 해머 잡자. 해머. 야, 우리 마켓 가자. 고고고. 마켓 고. 신책 들고 가자. 다 잡았다. 마켓 가자. 베네치아. 혼나야겠지? 야 저거 못 잡냐? 제발. 잡았어. 이제 가도 돼. 신책이라 좀 아쉽게 하다. 우리 진충도 왔었어. 돌려. 나 뒤본다. 앞에 봐줘. 저거 한 명. 나 진축 버렸어, 일부러. 응. 나 없어 이제. 우리 여기까지인 것 같아. 우리 할 일 다 한 것 같은데? 응, 우린 할 일 다 했어. 맞고도 많이 돌려놨네. 아니 마천이 의리가 없다니까? 혼자 살아갔어? 어.
나도 죽었어. 근데 알렉산더님 달달하게 드셨네. 맞아 맞아. 오 씨. 찍하셨네. 야 근데 이거 왜 안에서 제니 안 돼? 성각이야? 이거 밖에서 진대. 쓰레기네. 야, 나 너무 못 먹었는데? 이렇게. A에 있었구나. 어? 진축으로 밀어줬잖아. 또 서로 좀 해줘야겠는데 쟤네들. 또 그 위치에서 저러고 있네. 아 필린도 많고. 얘들 성벽이 많이 먹었거든? 우리 기양 패수랑 다 있네. 성벽에 투창 박아놓은 거 봐. 기다려. 내가 구포 전문가고. 우리 보고스 먹는데 보고스 먹으러 가자. 고고고고고고 보고스 고고고고고. 쟤들 성벽이 너무 많아 보고스 뺏긴다. 예스 예스 예스. 아니 우리 팀 애들 왜 이렇게 잘하냐? 예스 예스 예스. 보고스 가자 가자. 아 졸잼. 뭐 어떻게 할 줄을 모르겠죠? 아필린 저거 도와줘야겠다. 우리 원거리 없나? 여기서 쏘면 되는데 원거리? 이제 봐. 나 뒤에 신체 갔다 왔잖아. 보이지? 응. 끝났어 근데. 네 오케이 오케이. 재밌지?